الحمد لله والصلاة والسلام على رسول الله. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ އުއްމަތަށް އިރުޝާދު ދެއްވާ ޙަދީޘްފުޅު ކުރައްވާފަވޭ. نعمتان مغبون فيهما كثير من الناس. ދެ ނިޢުމަތަކާ މެދުގަ މުސްލިމުން މީސްތަކުން ވަރަށް ބޮޑަށް އެ ނިޢުމަތަކާ މެދުގަ ހަނދާން ނެތި ޣާފިލުވެފަވޭ. އެ ދެ ނިޢުމަތެއް، الصحة والفراغ. އެ ދެ ނިޢުމަތަކީ އެއީ ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތާ ހުސްވަގުތުގެ ނިޢުމަތް. އަދި މި ދެ ނިޢުމަތަކީ މި އެ ދެ ނިޢުމަތެއް އިންސާނާގެ ގައިން ފިލާ ދިޔުމުން ނޫނީ އެ ނިޢުމަތުގެ މަތިން ހަނދާން ނުވާނެ ދެ ނިޢުމަތް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ބަލާލުމުން ފެންނަނީ މި ހަގީގަތް. ހޮސްޕިޓާތަކަށް ޒިޔާރަތްކޮށްލުމުން އަޅުގަނޑުމެން ފެންނަނީ ބަލި މީހުން އުޅޭ ހާލު. އެކި އެކި ބަލިތައް ޖެހިފަވާ މީހުން، އެމީހުންގެ ބައްޔާގެން ކެތްނުކުރެވިގެން ހޮސްޕިޓާތަކުގަ އެޑްމިޓްކޮށްފަވާ މީހުން އެކި ހާލުގަ ފެނުމުން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވެނީ މި ޞިއްޙަތުގެ ނިޢުމަތަކީ މީ ކިހާ ބޮޑު ނިޢުމަތެއްކަން.